Hi guys, a very good evening to everyone. Today our topic is role of RBI in credit control and what are the tools and technique use of credit control and what are the weapons of RBI for credit control. Now we are discussing this important topic. The first one is general or quantitative credit control methods. In India, the legal framework of RBI control or the credit structure has been provided under Reserve Bank of India under 1934 and Banking Regulation Act 1949. So, banks anniti evaithe unnaya commercial banks as well as private banks evaithe unnaya vatannitni RBI control chestundi in India. The legal framework of RBI control or the credit structure has been provided under which Act? Reserve Bank of India Act 1934, and it came at force at 1935. Adi eppudu amalloki vachindi, eppudu force loki vachindi ante 1935 lo vachindi. And now we are studying this banking. Earlier Banking Companies Act 1949 anundi, and tarvata the name was changed as the Banking Regulation Act 1949. And quantitative credit controls are used to maintain proper quantity of credit of money supply in market. Some of the important general credit control methods are credit control benefits ni alage aadayanni control money ni control cheyadaniki ememi use chestaru asle ememi unnai ఏమేమి కంట్రోల్ మెథడ్స్ ఉన్నాయి. క్వాంటిటేటివ్ క్రెడిట్ కంట్రోల్స్ ఆర్ యూజ్డ్ టు మెయింటైన్ ప్రాపర్ క్వాంటిటీ ఆఫ్ క్రెడిట్ ఆఫ్ మనీ సప్లై ఇన్ మార్కెట్ సమ్ ఆఫ్ ది ఇంపార్టెంట్ వాట్ ఆర్ దట్ ఇంపార్టెంట్ జనరల్ క్రెడిట్ కంట్రోల్ మెథడ్స్ మెథడ్స్ ఏంటివో ఆ క్రెడిట్ కంట్రోల్ చేసే మెథడ్స్ ఏంటివో మనం ఇప్పుడు చూడబోతున్నాం. దీస్ మెథడ్స్ ఆర్ వెరీ ఇంపార్టెంట్ థింగ్ ఫర్ యువర్ ఎగ్జామ్స్ అండ్ ఫర్ యువర్ నాలెడ్జ్. అండ్ ఫస్ట్ వన్ ఈజ్ బ్యాంక్ రేట్ పాలసీ. ఫస్ట్ వన్ ఏంటంటే బ్యాంక్ రేట్ పాలసీ. అండ్ బ్యాంక్ రేట్ పాలసీ, బ్యాంక్ రేట్ మనం ఆల్రెడీ డిస్కస్ చేసుకున్నాం. బ్యాంక్ రేట్ ఈజ్ నథింగ్ బట్ డిస్కౌంట్ రేట్. అండ్ ది ఫస్ట్ వన్ ఈజ్ బ్యాంక్ రేట్ పాలసీ. అండ్ ది సెకండ్ వన్ ఈజ్ ఓపెన్ మార్కెట్ ఆపరేషన్స్. అండ్ థర్డ్ వన్ దిస్ ఈజ్ అ వెరీ ఇంపార్టెంట్ టాపిక్ టుడే వీఆర్ డిస్కసింగ్ దిస్ టాపిక్. దిస్ ఇస్ సిఆర్ఆర్. సిఆర్ఆర్ మీన్స్ క్యాష్ రిజర్వ్ రేషియో. And fourth one, this is very most important, and this is statutory liquidity ratio. This is SLR. And we are discussing the most very most important thing. This one is, this important method is repo rate and repo and reverse repo rates. This is what we are discussing today. These five methods are for credit control methods, very important credit control methods. First one is bank credit policy. And now we are discussing about what is bank rate policy. And దీనిలో క్రెడిట్ కంట్రోల్ ఎలా ఉంటుంది, దట్స్ వాట్ వీఆర్ సీయింగ్ నౌ. అండ్ బ్యాంక్ రేట్ ఈజ్ అ రేట్ ఎట్ విచ్ ద సెంట్రల్ బ్యాంక్ లెండ్స్ మనీ టు ద కమర్షియల్ బ్యాంక్స్ అండ్ ఫర్ దేర్ లిక్విడిటీ రిక్వైర్మెంట్స్. బ్యాంక్ రేట్ ఈజ్ ఆల్సో కాల్డ్ డిస్కౌంట్ రేట్. అండ్ బ్యాంక్ రేట్ ఈజ్ ఆల్సో నోన్ యాజ్ డిస్కౌంట్ రేట్. అండ్ సెంట్రల్ బ్యాంక్ ఈజ్ నథింగ్ బట్ ఆర్బీఐ. ఆర్బీఐ లెండ్స్ మనీ టు ద కమర్షియల్ బ్యాంక్స్ ఫర్ దర్ లిక్విడిటీ రిక్వైర్మెంట్స్. వాళ్ళ రిక్వైర్మెంట్స్ని బట్టి ఆర్బీఐ లెండ్స్ మనీ ఫర్ దిస్ టు ది కమర్షియల్ బ్యాంక్స్. హియర్ దిస్ ఇస్ అ వెరీ ఇంపార్టెంట్ థింగ్ యూ హ్యావ్ టు రిమెంబర్. అండ్ బ్యాంక్ రేట్ ఈజ్ ఆల్సో నోన్ యాజ్ డిస్కౌంట్ రేట్. And in other words, bank rate is a rate at which the central bank rediscounts eligible papers like approved securities and bills of exchange, commercial papers, etc. held by commercial banks. And like a bank rate ela untundante, at which the central bank rediscounts eligible papers, like when it rediscounts like approved security and bills of exchange and commercial papers, etc. held by commercial banks, then at that time these central bank was rediscount. And bank rate is important because it is a pace setter to other market rates of interest. So it is a pace setter to other market rates evaithe unnayo alage the interest rates avanni. So ee bank rate ni vatti decide chestaru. And bank rate has been changed several times by RBI to control inflation and recession. లైక్ బ్యాంక్ రేట్ అనే బ్యాంక్ రేట్ ఏదైతే ఉందో ఆ డిస్కౌంట్ రేట్ చేంజ్ అవుతూ ఉంటుంది. వేరియబుల్ చాలాసార్లు ఇది చేంజ్ అయింది బై ఆర్బీఐ చేంజ్ చేస్తూ ఉంటుంది. ఆర్బీఐ గైడ్ చేస్తుంది. ఈ టోటల్ కంట్రోల్ ఆర్బీఐ పైన ఉంటుంది. అండ్ టు కంట్రోల్ ఇన్ఫ్లేషన్ అండ్ రిసెషన్. ఇన్ఫ్లేషన్ ఈజ్ నథింగ్ బట్ ధరలు పెరుగుతూ
ఇన్ఫ్లేషన్ అంటే ధరలు పెరుగుతూ ఉన్నాయి. సో ఈ ఇన్ఫ్లేషన్ అనేది ఎప్పుడెప్పుడు చెక్ చేస్తారంటే, సో వీక్లీ ఇయర్లో ప్రతి వీక్ చెక్ చేస్తారు ఈ ఇన్ఫ్లేషన్ అండ్ ప్రతి ప్రొడక్ట్ పైన. ఈ ఇన్ఫ్లేషన్ అనేది ఎలా కనుక్కుంటారంటే, హోల్సేల్ ప్రైస్ WSP ప్రైస్ని బట్టి ఈ ఇన్ఫ్లేషన్ ఎలా ఉంది, ఈ కాస్ట్ ఎలా ఉంది, ఇంక్రీజ్ అవుతుందా, ఈ ట్రెండ్ ఎలా ఉంది, ప్రైస్ ట్రెండ్ ఎలా ఉంది, సో అలా చూసి వీక్లీ ఇన్ఫ్లేషన్ అనేది చూస్తారు. అండ్ ఇయర్లీ ప్రతి వీక్ చూస్తారు. అండ్ రిసెషన్ ఈజ్ నథింగ్ బట్ డిఫ్లేషన్. సో ఇవన్నీ వీక్లీ ఇన్ఫ్లేషన్ ఉందా, డిఫ్లేషన్ ఉందా, సో దిస్ వాట్ థింగ్ RBI డూ దిస్ ఫర్ ద కంట్రోల్, ఫర్ క్రెడిట్ కంట్రోల్ ఇన్ బ్యాంక్ రేట్. అండ్ బ్యాంక్ రేట్ ఈజ్ 8.25. ఇప్పుడు బ్యాంక్ రేట్ ఎలా ఉందంటే, 2013లో ఎలా ఉందంటే 8.25% ఉంది బ్యాంక్ రేట్. దిస్ వాజ్ ది ఇంపార్టెంట్ థింగ్ యూ హ్యావ్ టు రిమెంబర్, దిస్ అ వెరీ ఇంపార్టెంట్ హియర్. ద RBI టు కంట్రోల్ ఇన్ఫ్లేషన్ అండ్ యాజ్ వెల్ యాజ్ రిసెషన్, ఫర్ ద క్రెడిట్ కంట్రోల్ ద బ్యాంక్ రేట్ ఈజ్ డిసైడెడ్ అండ్ బ్యాంక్ రేట్ ఈజ్ నౌ ఎట్ ప్రజెంట్ ది బ్యాంక్ రేట్ ఈజ్ 8.25%. అండ్ నౌ వీ ఆర్ గోయింగ్ టు నెక్స్ట్ మెథడ్, దిస్ వన్ ఈజ్ వెరీ ఇంపార్టెంట్, ఓపెన్ మార్కెట్ ఆపరేషన్స్. వాట్ ఈజ్ ఓపెన్ మార్కెట్? ఈజ్ అ వెరీ మోస్ట్ ఇంపార్టెంట్ క్రెడిట్ కంట్రోల్ మెథడ్ బై RBI. దిస్ వాజ్ ఓపెన్ మార్కెట్ ఆపరేషన్స్. ఇట్ రిఫర్స్ టు బయింగ్ అండ్ సెల్లింగ్ ఆఫ్ గవర్నమెంట్ సెక్యూరిటీస్ ఇన్ ఓపెన్ మార్కెట్ ఇన్ ఆర్డర్ టు ఎక్స్పాండ్ ఆర్ కాంట్రాక్ట్ ద అమౌంట్ ఆఫ్ మనీ ఇన్ ద బ్యాంకింగ్ సిస్టమ్. ద సెక్యూరిటీస్ ఇన్ ద ఓపెన్ మార్కెట్ టు ఎక్స్పాండ్ ఆర్ కాంట్రాక్ట్ ద అమౌంట్ ఫర్ మనీ ఇన్ ద బ్యాంకింగ్ సిస్టమ్. దిస్ టెక్నిక్ ఈజ్ సుపీరియర్ టు బ్యాంక్ రేట్ పాలసీ. ఇట్ ఈస్ సుపీరియర్ టు బ్యాంక్ రేట్. యూ ఆల్రెడీ డిస్కస్ దట్ బ్యాంక్ రేట్ పాలసీ ఇట్ ఈస్ అ డిస్కౌంట్ రేట్ అండ్ ఇట్ ఈస్ సుపీరియర్ టు బ్యాంక్ పాలసీ. టెక్నిక్ ఈజ్ సుపీరియర్ టు బ్యాంక్ రేట్ పాలసీ. అండ్ డ్యూరింగ్ లాస్ట్ 2 decades RBI హ్యాస్ బీన్ అండర్టేకింగ్ స్విచ్ ఆపరేషన్స్. లాస్ట్ 2 decades నుంచి ది RBI హ్యాస్ అండర్టేకెన్ దట్ స్విచ్ ఆపరేషన్స్. దిస్ ఇన్వాల్వ్ ద పర్చేస్ ఆఫ్ వన్ లోన్ అగెయిన్స్ ద సేల్ ఆఫ్ ఎనదర్. పర్చేస్ ఆఫ్ వన్ లోన్ అగెయిన్స్ ద సేల్ ఆఫ్ ఎనదర్ వైస్ వర్సా. దిస్ పాలసీ ఎయిమ్స్ అట్ ప్రివెంటింగ్ అన్రిస్ట్రిక్టెడ్ ఇంక్రీజ్ ఇన్ లిక్విడిటీ. సో ఇట్ వాజ్ ఇక్కడ రిస్ట్రిక్షన్ ఏం లేదు. ఇట్స్ హియర్ దెర్ ఈజ్ ఇంక్రీజ్ ఇన్ లిక్విడిటీ. సో ఫర్ ప్రివెంటింగ్ దిస్ లిక్విడిటీ, సో ఈ మెథడ్ అనేది ఇంప్లిమెంట్ చేసింది RBI. దిస్ మెథడ్ ఈజ్ నథింగ్ బట్ ఓపెన్ మార్కెట్ ఆపరేషన్స్. అండ్ నౌ వీ ఆర్ డిస్కసింగ్ అబౌట్ దిస్ CRR. CRR ఈజ్ నథింగ్ బట్ క్యాష్ రిజర్వ్ రేషియో. అసలు CRR మెథడ్, అసలు CRR క్రెడిట్ కంట్రోల్గా ఎలా ఉపయోగపడుతుంది అండ్ వాట్ ఈజ్ అసలు స్టోరీ ఏంటి, CRR ఏంటి అసలు అని అది మనం డీటెయిల్గా చూద్దాము. ఇప్పుడు బ్యాంక్లో CRR అంటే ద క్యాష్ రిజర్వ్ రేషియో, యూ ఆల్రెడీ నోస్ దట్. హియర్ క్యాష్ రిజర్వ్ రేషియో అంటే బ్యాంక్ కొంత అమౌంట్ RBIకి ఇస్తుంది. సో ఆ లిమిట్ అనేది ఇప్పుడు డిపాజిట్స్ అన్నీ ఉంటాయి కదా, అవన్నీ ఎవరు పబ్లిక్ డిపాజిట్ చేసిన అమౌంట్ అన్నీ ఎన్బి ఆ డిపాజిట్స్ అన్నిట్లో ఇంత పర్సంటేజ్ RBIకి ఇవ్వాలి. సో RBI రిజర్వ్ చేస్తుంది క్యాష్ రిజర్వ్ రేషియో. దిట్స్ వాట్ నథింగ్ బట్ క్యాష్ రిజర్వ్ రేషియో. ఆ అమౌంట్ ఇప్పుడు డిపాజిట్ చేసా, ఎందుకు ఎందుకు RBIకి క్యాష్ రిజర్వ్ రేషియో ఇవ్వాలి అంటే, సో ఇప్పుడు బ్యాంక్లో మనీ అంతా తగ్గిపోతుంది, అప్పుడు మనం అవన్నీ డిపాజిట్స్ మొత్తం మనం లోన్స్ అలా లోన్స్ అండ్ అడ్వాన్సెస్గా బయటకు ఇచ్చేసామంటే తర్వాత ఎవరైతే విత్డ్రా చేసుకోవాల్సిన వాళ్ళు వస్తే, కస్టమర్స్ అందరు వస్తే అప్పుడు బ్యాంక్లో మనీ లేకపోతే ఇట్స్ వాజ్ అ వెరీ ఇష్యూ అండ్ ప్రాబ్లం. అలాగే బ్యాంక్ పైన నమ్మకం కోల్పోయే అవకాశం ఉంది. సో ఇది ఇలా లేకుండా, ఈ ప్రాబ్లం ఏం లేకుండా ఉండడానికి RBI రిస్ట్రిక్టెడ్ దిస్ క్యాష్ రిజర్వ్ రేషియో అనేది. సో ఇప్పుడు క్యాష్ రిజర్వ్, ఇప్పుడు సపోజ్ బ్యాంక్లో డిపాజిట్స్ అనేవి 100 crores ఉన్నాయంటే దానిలో 4% క్యాష్ రిజర్వ్ క్యాష్ రిజర్వ్ రేషియో RBI అనేది RBI రిస్ట్రిక్ట్ చేసింది 4% అనేది. ఈ పర్సంటేజ్ ఏదైతే ఉందో అది RBI సెటప్ చేస్తుంది. సో ఇట్స్ డిపెండ్స్ ఆన్ RBI. అండ్ అలాగే ఈ క్యాష్ రిజర్వ్ రేషియో బ్యాంక్కి ఎంత ఉండాలి అని చెప్పి, ఇప్పుడు ప్రెజెంట్ 4% ఉంది. ఇప్పుడు సపోజ్ 4% ఉంది అంటే 100 crores 4 crores అనేది RBIకి ఇవ్వాలి. సో ఇట్లాంటి సిచ్యువేషన్స్ ఉన్నప్పుడు, బ్యాంక్లో మనీ ఏం లేనప్పుడు, సో అప్పుడు మనం ఆ క్యాష్ రిజర్వ్ రేషియో వల్ల బెనిఫిట్ ఉంటుంది. సో అప్పుడు
బ్యాంక్ అనే నమ్మకం కోల్పోకుండా పబ్లిక్స్లో ఆ క్యాష్ రిజర్వ్ రేషియో అనే క్యాష్ రిజర్వ్ అనేది ఉపయోగపడుతుంది. అప్పుడు ఆర్బీఐ దగ్గర నుంచి మన క్యాష్ రిజర్వ్ తీసుకొని సో అప్పుడు మనం వాళ్ళ విత్డ్రా చేసుకోవడానికి వాళ్ళకి మనీ ఇవ్వచ్చు. దిస్ వాజ్ ద హోల్ స్టోరీ. అందుకని ఇది ఇంప్లిమెంట్ చేసింది సిఆర్ఆర్ అనేది, క్యాష్ రిజర్వ్ రేషియో. ది క్యాష్ రిజర్వ్ రేషియో ఈజ్ అన్ ఎఫెక్టివ్ ఇన్స్ట్రుమెంట్ ఆఫ్ క్రెడిట్ కంట్రోల్, ది ఎఫెక్టివ్ ఇన్స్ట్రుమెంట్ ఫర్ ద క్రెడిట్ కంట్రోల్. ఇట్ వాజ్ అండర్ ది ఆర్బీఐ యాక్ట్ ఆఫ్ 1934. అంటే ఏమేమి బ్యాంక్స్ వస్తాయి అంటే ఎవ్రీ కమర్షియల్ బ్యాంక్ అండ్ యాజ్ వెల్ యాజ్ ప్రైవేట్ బ్యాంక్స్ కూడా వస్తాయి హ్యాస్ టు కీప్ సర్టెన్ మినిమమ్ క్యాష్ రిజర్వ్స్ విత్ ఆర్బీఐ. ఈ కమర్షియల్ బ్యాంక్స్ అండ్ యాజ్ వెల్ యాజ్ ప్రైవేట్ బ్యాంక్స్ ఏవైతే ఉన్నాయో ఈ ఆర్బీఐ దగ్గర క్యాష్ రిజర్వ్ చేసుకోవాలి. ద ఆర్బీఐ ఈజ్ ఎంపవర్డ్ టు వారీ ద సిఆర్ఆర్ బిట్వీన్ 3% అండ్ 15%. అంటే ఈ కమర్షియల్ అంటే ఎంత పర్సెంట్ ఉంటుందంటే సి క్యాష్ రిజర్వ్ రేషియో 3% నుంచి అలాగే 15% వరకు ఉంటుంది. సో దిస్ వాజ్ ఇంపార్టెంట్ థింగ్ యూ హ్యావ్ టు రిమెంబర్. సిఆర్ఆర్ ఈజ్ ఎ క్రెడిట్ కంట్రోల్. సిఆర్ఆర్ అనేది రేషియో అనేది ఆ ఇంట్రెస్ట్ రేట్ అనేది ఎవరు డిసైడ్ చేస్తారంటే ఆర్బీఐ డిసైడ్ చేస్తారు. ఇట్ ఈస్ బేస్డ్ ఆన్ ఆర్బీఐ. ఇట్ ఈస్ డిసైడెడ్ బై ఆర్బీఐ. అండ్ అలాగే ఇంత కొంత అమౌంట్ మనం రిజర్వ్ చేసుకోవాలి ఫర్ ది, ఎందుకంటే బ్యాంక్లో తర్వాత కొన్ని సిచ్యువేషన్స్ వస్తాయి, లైక్ ప్రాబ్లమ్స్ వస్తాయి. సో అట్లాంటప్పుడు మన డిపాజిట్స్ అన్నీ ఎవరైతే డిపాజిట్ చేసుకున్నారో ఆ అమౌంట్ విత్డ్రా చేసుకోవాల్సినప్పుడు బ్యాంక్లో మనీ లేకపోతే ఇట్స్ మేక్ ఎ బిగ్ ఇష్యూ. సో ఇట్లా కాకుండా సో ఇంత కొంత అమౌంట్ మనం ఆర్బీఐ దగ్గర రిజర్వ్ చేసుకుంటే సో ఇట్లాంటి ప్రాబ్లం ఏం లేకుండా ఉంటుంది. ఇట్ ఈస్ ఎ క్రెడిట్ కంట్రోల్ వెరీ ఇంపార్టెంట్ మెథడ్ హియర్ ఇన్ దిస్ ఇస్ ద క్యాష్ రిజర్వ్. దిస్ అ ఇంపార్టెంట్ టూల్ ఫర్ క్రెడిట్ కంట్రోల్. సో ద ఆర్బీఐ ఈజ్ ఎంపవర్డ్ టు వారీ ద సిఆర్ఆర్ బిట్వీన్ 3% నుంచి అలాగే 15% వరకు ఈ సిఆర్ఆర్ రేషియో అనేది ఉంటుంది. యూ హ్యావ్ టు రిమెంబర్ దిస్ పర్సంటేజ్ బిట్వీన్ 3% టు 15% ద సిఆర్ఆర్ రేట్ విల్ బీ. అండ్ ఏ హై సిఆర్ఆర్ రెడ్యూస్ ద క్యాష్ ఫర్ లెండింగ్ అండ్ ఏ లో సిఆర్ఆర్ ఇంక్రీజెస్. ఇప్పుడు సిఆర్ఆర్ అనేది రెడ్యూస్ అయింది అనుకో, లైక్ ఇప్పుడు 100 crores ఫోర్% సిఆర్ఆర్ అనుకున్నాము. ఇప్పుడు 4 crores అనేది మనం ఆర్బీఐ రిజర్వ్ బ్యాంక్లో మనం రిజర్వ్ చేసుకుంటాము. ఈ అమౌంట్ అనేది మనం ఆర్బీఐలో రిజర్వ్ చేసుకుంటాము. సో ఇప్పుడు సిఆర్ఆర్ అని రెడ్యూస్ చేసుకుంటే ఇప్పుడు సపోజ్ ఇట్స్ 8% అయింది. సో 8 crores మనం రిజర్వ్ చేసుకుంటాం. సో ఇప్పుడు మిగతా అమౌంట్ మొత్తం అదంతా మనం లోన్స్ అండ్ అడ్వాన్సెస్గా ఇస్తాము. సో అలా మొత్తం స్ప్రెడ్ చేస్తాము. సో ఇప్పుడు ఈ లోన్స్ అండ్ అడ్వాన్సెస్ అనేది తగ్గిపోతుంది. ఇప్పుడు 4% ఉంటే ఇంకా 4% ఎక్స్ట్రా ఉంది కదా. సో ఆ 4% మొత్తం ఇప్పుడు ఎక్కువ అడ్వాన్సెస్ లోన్స్ అండ్ ఇవ్వడానికి ఛాన్సెస్ ఉంది సిఆర్ఆర్ రెడ్యూస్ అయితే. అండ్ సిఆర్ఆర్ ఇంక్రీజ్ అయితే లోన్స్ అండ్ అడ్వాన్సెస్ కొంచెం తక్కువ అవుతాయి. సో ఇట్ వాజ్ ఇంపార్టెంట్ థింగ్ యూ హ్యావ్ టు రిమెంబర్. వెన్ సిఆర్ఆర్ ఇంక్రీజెస్ ద క్యాష్ ఫర్ లెండింగ్ ఆర్ అడ్వాన్సెస్ అండ్ లోన్స్ ఆర్ డిక్రీజెస్. వెన్ సిఆర్ఆర్ ఈజ్ డిక్రీజెస్ ద లోన్స్ అండ్ అడ్వాన్సెస్ ఆర్ డిక్రీజెస్. ద సిఆర్ఆర్ హ్యాస్ బీన్ బాట్ డౌన్ ఫ్రమ్ 15% ఇన్ 1991. ఎప్పుడు సిఆర్ఆర్ రేట్ ఫస్ట్ ఇంట్రడ్యూస్ చేసిందంటే 1991లో ఎంత పర్సెంటేజ్ అంటే 15% ఎట్ ద టైమ్ ఎట్ టు 7.5 ఇన్ మే 2001. 2001లో ఎంత ఉంది అంటే సిఆర్ఆర్ రేట్ 7.5% ఉంది. ఇన్ ఫ్యూచర్ రెడ్యూస్ టు 5.5, తర్వాత కొన్నాళ్ళకి 5.5% అయింది. అండ్ ఇన్ డిసెంబర్ 2001 ఇట్ స్టూడ్ ఎట్ 5%. డిసెంబర్ 2001లో 5%, ఆన్ జనవరి 2009. ఇన్ జనవరి 2010 ఆర్బీఐ ఇంక్రీజ్ ద సిఆర్ఆర్ ఫ్రమ్ 5%. 2010లో ఇట్స్ వాజ్ ఇంక్రీజ్డ్ అగైన్ ఎట్ 5% టు 5.75%కి ఇంక్రీజ్ అయింది ఎట్ 2010. ఫర్దర్ ఇట్ ఇంక్రీజ్ ఇన్ ఏప్రిల్ 2010లో 6% అయింది. మళ్ళీ 5.75 నుంచి 6%కి ఇంక్రీజ్ అయింది యాజ్ ఇన్ఫ్లేషనరీ ప్రెజర్స్ ప్రైజెస్ అన్ని ఇంక్రీజ్ అవ్వడం వల్ల ఇన్ఫ్లేషనరీ ప్రెజర్ వల్ల ఈ సిఆర్ఆర్ రేట్ అనేది ఇంక్రీజ్ అయింది. వీ ఆల్రెడీ డిస్కస్ దట్ ఇన్ఫ్లేషనరీ. సో ఈ ఇన్ఫ్లేషన్ అని ఎలా డిసైడ్ చేస్తామంటే బేస్డ్ ఆన్ డబ్ల్యూఎస్పీ ఇస్ నథింగ్ బట్ హోల్సేల్ ప్రైస్ని బట్టి మనం ఈ ఇన్ఫ్లేషన్ ఉందా డిఫ్లేషన్ ఉందా అని చెప్పేసి మనం దాన్ని డిసైడ్ చేస్తాము. యాజ్ ఇన్ఫ్లేషనర్ ప్రెజర్ హ్యాస్ స్టార్టెడ్ బిల్డింగ్ అప్ ఇన్ ద ఎకనామీ. యాజ్ ఆఫ్ మార్చ్ 2011లో సిఆర్ఆర్ ఈజ్ 6% అండ్ నౌ ఇట్ ఈజ్ ఇప్పుడు ప్రెజెంట్ సిఆర్ఆర్ రేట్ ఎంత ఉంది అంటే 4% ఎట్ 9 ఫిబ్రవరి 2013లో ఇట్
it will be 4%. The CRR rate is 4% now. And now we are discussing about SLR, statutory liquidity ratio. అసలు స్టాట్యుటరీ లిక్విడిటీ రేషియో అంటే ఇప్పుడు సిఆర్ఆర్ అనేది క్యాష్, ఓన్లీ క్యాష్ మాత్రమే రిజర్వ్ చేసుకుంటారు అక్కడ. కానీ ఇక్కడ స్టాట్యుటరీ లిక్విడిటీ రేషియోలో క్యాషే కాదు, అలాగే ఇంకా లైక్ గోల్డ్, ఇంకా గోల్డ్ అలాగే సమ్ ఏవైతే ఉన్నాయో, ఏవైతే మనం బ్యాంక్లో రిజర్వ్ చేసుకుంటామో, బ్యాంక్లో పెట్టుకుంటామో, అవన్నీ మనం స్టాట్యుటరీ లిక్విడిటీ రేషియోలో మనం ఆ రిజర్వ్ ఆర్బీఐ సెంట్రల్ బ్యాంక్లో మనం రిజర్వ్ చేసుకోవచ్చు. దిస్ వాజ్ ఇంపార్టెంట్ థింగ్. ఇన్ సిఆర్ఆర్ వీ రిజర్వ్ ఓన్లీ క్యాష్. హియర్ ఇన్ స్టాట్యుటరీ లిక్విడిటీ రేషియో ఆల్ ఐటమ్స్ యూ హ్యావ్ టు రిజర్వ్ ఇన్ ది సెంట్రల్ బ్యాంక్ ఇన్ ఆర్బీఐ. అండర్ ఎస్ఎల్ఆర్ ద గవర్నమెంట్ హ్యాస్ ఇంపోజ్డ్ అన్ ఆబ్లిగేషన్ ఆన్ ది బ్యాంక్స్ టు మెయింటైన్ ఎ సర్టెన్ రేషియో టు ఇట్స్ టోటల్ డిపాజిట్స్. ఏవైతే మొత్తం డిపాజిట్స్ ఉన్నాయో దానిలో కొంత రేషియో ఆర్బీఐ దగ్గర మనం స్టాండర్డ్ లిక్విడిటీ రేషియో మనం కొంత ఉంచాలి ఆర్బీఐ దగ్గర. దిస్ వాట్ హియర్ ఇంపార్టెంట్ థింగ్. ఇన్ ద ఫార్మ్ ఆఫ్ ఏ ఫామ్లో మనం ఉంచాలి లిక్విడిటీ, లిక్విడ్ ఎసెట్స్ లైక్ క్యాష్, గోల్డ్ అండ్ అదర్ సెక్యూరిటీస్ ఏవైతే ఉన్నాయో ఇవన్నీ మనం సెంట్రల్ బ్యాంక్లో మనం రిజర్వ్ చేసుకుంటాము. కానీ ఇక్కడ సిఆర్ఆర్ విషయంలో ఓన్లీ మనం క్యాష్ మాత్రమే, ఓన్లీ ఇన్ క్యాష్ మాత్రమే మనం రిజర్వ్ చేసుకుంటాం. ఇక్కడ లిక్విడ్ ఎసెట్స్ అలాగే క్యాష్, గోల్డ్ అండ్ అదర్ సెక్యూరిటీస్ ఏవైతే ఉన్నాయో ఇవన్నీ మనం సెంట్రల్ బ్యాంక్లో రిజర్వ్ చేసుకుంటాము. సో ఇక్కడ మనం ఇందాక మనం సిఆర్ఆర్ 4% అనుకున్నాము. 100 crores 4% అనేది మనం సెంట్రల్ బ్యాంక్లో రిజర్వ్ చేసుకుంటున్నాము. సో అయితే మిగతా మొత్తం మనం లోన్స్ అండ్ అడ్వాన్సెస్గా చేస్తాము అని అనుకున్నాం. కానీ ఇక్కడ స్టాట్యుటరీ లిక్విడిటీ రేషియో ఎలా ఉందంటే 28% ఉంది. ఇప్పుడు 100 crores 28% ఇచ్చేస్తే అండ్ అలాగే సారీ 26 ఇచ్చేస్తే ఇంకా అక్కడ 4 అలాగే ఈ మొత్తం 30 crores మనం ఆర్బీఐ సెంట్రల్ బ్యాంక్లో మనం రిజర్వ్ చేసుకుంటున్నాము. అండ్ ఇంకా 70 ఉన్నాయి. 70 ఏవైతే ఉన్నాయో లోన్స్ అండ్ అడ్వాన్సెస్, ఇంకా ఏవైతే ఉన్నాయో బాండ్స్, ఇలా మనం సెగ్రిగేట్ చేస్తాము, ఇలా మనం స్ప్రెడ్ చేస్తాము. సో ఈ టోటల్ 30 మనం రిజర్వ్ బ్యాంక్లో సెంట్రల్ బ్యాంక్లో రిజర్వ్ చేసుకుంటాము. అండ్ ఆఫ్టర్ దట్ ద ఆర్బీఐ హ్యాస్ పవర్ టు ఫిక్స్ ఎస్ఎల్ఆర్. సో హూ ఫిక్స్ దిస్ ఎస్ఎల్ఆర్ రేట్ అండ్ సిఆర్ఆర్ రేట్? ఇట్ ఫిక్స్డ్ బై ఆర్బీఐ. ఆర్బీఐ హ్యాస్ పవర్ టు ఫిక్స్ ఎస్ఎల్ఆర్ ఇన్ ద రేంజ్ ఆఫ్ 25% నుంచి 40% వరకు ఉంటుంది. మనం ఇందాక సిఆర్ఆర్ రేట్ ఎంత, ఎక్కడి నుంచి ఎక్కడి వరకు అనుకున్నాం? 3 to 15 వరకు అనుకున్నాం. బట్ ఎస్ఎల్ఆర్ 25 to 40% బిట్వీన్. ఇది కూడా 1990 ఫస్ట్ ఎంత అంటే 25% నుంచి 40% వరకు ఉంది. సో ఇట్స్ రేషియో 25% నుంచి 40% వరకు ఉంటుంది. అండ్ 1992 ఎస్ఎల్ఆర్ రేట్ ఎంతకు పెరిగిందంటే 38.5% ఉంది. నరసింహన్ కమిటీ డిడ్ నాట్ ఫేవర్ మెయింటెనెన్స్ ఆఫ్ హై ఎస్ఎల్ఆర్. నరసింహన్ కమిటీ డిడ్ నాట్ ఫేవర్ దట్ మెయింటెనెన్స్ ఆఫ్ హై ఎస్ఎల్ఆర్ హైగా ఉండడానికి. సో దిస్ నరసింహన్ కమిటీ వాజ్ నాట్ యాక్సెప్టెడ్ దట్ అండ్ ది ఎస్ఎల్ఆర్ వాజ్ లోవర్ డౌన్ టు 25%. అండ్ ఆఫ్టర్ దట్ ఇట్ వాజ్ డిక్రీజ్డ్ టు 25%. బిఫోర్ దట్ ఇట్ ఈస్ ఎట్ 1991 ఇట్ ఈస్ 35% ఆఫ్ ఎస్ఎల్ఆర్ రేట్ ఇట్ వాజ్ ఫిక్స్డ్ బై ఆర్బీఐ. ద ఎస్ఎల్ఆర్ వాజ్ లోవర్ డౌన్ టు 25% ఫ్రమ్ 10th October 1997. ఇట్ వాజ్ ఫర్దర్ రెడ్యూస్డ్ టు, అగైన్ ఇట్ వాజ్ రెడ్యూస్డ్ టు 24% November 2008. ఇట్ ప్రజెంట్ ఇట్ ఈస్ 23%. ఇప్పుడు ప్రజెంట్ 23% ఉంది. అండ్ 23 + 4 = 27 టోటల్ 27 మనం రిజర్వ్ బ్యాంక్లో స్టోర్ చేసుకోవాలి. దిస్ వాట్ ఇంపార్టెంట్ థింగ్ యూ హ్యావ్ టు రిమెంబర్. అండ్ 73 ఇస్ ద రిమైనింగ్. సో ఇవన్నీ మనం లోన్స్ అండ్ అడ్వాన్సెస్గా మనం ఇష్యూ చేసుకోవచ్చు, ఇవన్నీ మనం స్ప్రెడ్ చేసుకోవచ్చు. సో ఇక్కడ మీకు స్టోరీ అసలు వాట్ ఈస్ ఎస్ఎల్ఆర్, వాట్ ఈస్ సిఆర్ఆర్ అనేది అర్థమైంది. సో ఇక్కడ ఎస్ఎల్ఆర్ అన్నా కానీ మనం రిజర్వ్ చేసుకుంటాం. కానీ ఇక్కడ క్యాష్ అలాగే ఫిక్స్డ్ ఎసెట్స్ అలాగే గోల్డ్ ఇంకా ఏవైతే సెక్యూరిటీస్ ఉన్నాయో ఇలా డిఫరెంట్ వేస్లో మనం రిజర్వ్ చేసుకుంటాం. కానీ ఇక్కడ సిఆర్ఆర్ ఓన్లీ క్యాష్ రిజర్వ్, క్యాష్ మాత్రమే, ఓన్లీ క్యాష్ బై వే ఆఫ్ క్యాష్ మాత్రమే మనం అక్కడ రిజర్వ్ చేసుకుంటాం. సో ఇక్కడ సిఆర్ఆర్ ఎంత రేట్ నుంచి ఎంత రేట్ వరకు ఉండొచ్చు అంటే, ఎంత పర్సంటేజ్ నుంచి ఎంత పర్సెంట్ వరకు ఉండొచ్చు అంటే 3 to 15% వరకు ఉండొచ్చు. అలాగే ఎస్ఎల్ఆర్ ఎలా ఉండొచ్చు?
20 it will bank. So these are important thing you have to remember. These are main important credit control benefits, credit control methods and tools for banks. And now we are discussing about repo and reverse repo rates. What is repo and what is reverse repo rates? ఇప్పుడు బ్యాంక్ సపోజ్ ఒక బ్యాంక్ ఉంది, ఆ బ్యాంక్లో ఒకరు వచ్చి ఒక 2 crores డిపాజిట్ చేసుకున్నారు, అండ్ ఆఫ్టర్ దట్ ఇంకొకరు వచ్చి 4 crores విత్డ్రా చేసుకున్నారు. సో ఈవినింగ్ లోపు అసలు ఎంత అమౌంట్ మనకు అవసరం అనేది మనం ఇట్లా ఎంత అవసరం అనేది మనం డిసైడ్ చేసుకోగలమా, ఇలా అంచనా వేయగలమా? సో ఎందుకంటే ఎంత విత్డ్రా అయిపోతుందో ఎంత డిపాజిట్ అవుతుందో సో మనం ఒక్కరోజు మనం ఈవినింగ్ కల్లా మనం చేయలేము. సో ఇప్పుడు సడన్గా బ్యాంక్లో ఉన్న అమౌంట్ మొత్తం అయిపోయింది, సో విత్డ్రా చేసుకోవాలి, విత్డ్రా చేసుకోవడానికి కస్టమర్స్ వచ్చారు. సో ఇట్లాంటి సిచ్యువేషన్లో ఎలా ఉంటుంది అంటే, ఇప్పుడు రిజర్వ్ బ్యాంక్ ఆర్బీఐ సెంట్రల్ బ్యాంక్ దగ్గరికి వెళ్ళి, సో దిస్ వాట్ రిపో రేట్ నవ్ ఐఎమ్ సేయింగ్, రిజర్వ్ బ్యాంక్ దగ్గరికి వెళ్ళి సో అక్కడి నుంచి మనం మనీ కొంత లెండ్ చేసుకోవచ్చు. దానికి రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా కొంత ఇంట్రెస్ట్ మన దగ్గర ఛార్జ్ చేస్తుంది. సో దిస్ వాట్ నథింగ్ బట్ రిపో రేట్. సో ఇలాంటి సిచ్యువేషన్స్లో మనం మన దగ్గర మనీ బ్యాంక్లో మనీ లేనప్పుడు మనం ఆర్బీఐ సెంట్రల్ బ్యాంక్ రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా దగ్గరికి వెళ్ళి మనం ఎంత అమౌంట్ కావాలో అంత తీసుకొని, సో ఇంట్రెస్ట్ దానికి మనం ఛార్జ్ ఆర్బీఐ ఛార్జ్ చేస్తుంది సెంట్రల్ బ్యాంక్. సో అంత అమౌంట్కి మనం ఇంట్రెస్ట్ పే చేయాలి. అండ్ ద రేట్ వాజ్ ఫిక్స్డ్ బై దట్ సెంట్రల్ బ్యాంక్ ఆర్బీఐ రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా. సో ఇలా సో ఇలా జరుగుతుంది. సో ఎప్పుడైతే మనీ లేదో ఎంత అవసరమో మనకి తెలియదు కాబట్టి, సో ఇట్లాంటి సిచ్యువేషన్స్లో ఆర్బీఐ మనకి హెల్ప్ చేస్తుంది. సో మనకి లెండ్ చేస్తుంది అమౌంట్, అండ్ అలాగే కొంత ఇంట్రెస్ట్ అనేది ఛార్జ్ చేస్తుంది. సో అలా మనం ఇలా దిస్ ఆర్ వన్ ఆఫ్ ది ఇంపార్టెంట్ క్రెడిట్ కంట్రోల్ మెథడ్. సో నౌ వీఆర్ డిస్కసింగ్ అబౌట్ రిజర్వ్ రిపో రేట్స్. వి ఆల్రెడీ డిస్కస్ దట్ రిపో రేట్స్. ఇప్పుడు నేను చెప్పిందంతా రిపో రేట్స్ అనమాట. ఇప్పుడు రివర్స్ రిపో రేట్స్ అంటే, ఇప్పుడు బ్యాంక్లో ఎక్కువ అమౌంట్ ఉంది, బ్యాంక్లో ఎక్కువ అమౌంట్ ఉంది అండ్ లోన్స్ అండ్ అడ్వాన్సెస్ ఇచ్చారు, అండ్ ఒకవేళ ఇవ్వకపోయినా ఎక్కువ అమౌంట్ ఉంది, అప్పుడు ఏం చేస్తారంటే ఆ బ్యాంక్ ఆ ఉన్న అమౌంట్ని రిజర్వ్ బ్యాంక్లో స్టోర్ చేసుకున్నారు, అండ్ తర్వాత మళ్ళీ వెంటనే తీసుకోవచ్చు. ఆ స్టోర్ చేసుకున్నప్పుడు ఆర్బీఐ కొంత ఇంట్రెస్ట్ అనేది మనకి పే చేస్తుంది. సో దిస్ వాట్ ద రేట్ వాజ్ ఆల్సో ఫిక్స్డ్ బై దట్ ఆర్బీఐ ఓన్లీ. అండ్ ఇప్పుడు లోన్స్ అండ్ అడ్వాన్సెస్ మనం బయట ఇస్తే అప్పుడు మనకి ఎక్కువ ఇంట్రెస్ట్ వస్తుంది, అండ్ ఆర్బీఐ అయితే తక్కువ ఇంట్రెస్ట్ ఉంటుంది. సో ఇది రేర్ సిచ్యువేషన్స్లో జరుగుతుంది. ఒకవేళ బ్యాంక్లో ఎక్కువ అమౌంట్ ఉంటే మనం ఆర్బీఐ దగ్గర రిజర్వ్ చేసుకోవచ్చు, అండ్ వెంటనే ఎప్పుడు కావాలంటే అప్పుడు తీసుకోవచ్చు. అది సేఫ్ కూడా ఆర్బీఐ దగ్గర. ఇప్పుడు ఒకవేళ మనం లోన్స్కి ఇచ్చామంటే వాళ్ళు ఇంట్రెస్ట్ అసలు వాళ్ళు పే చేస్తారో లేదో, కరెక్ట్ టైంకి ఇస్తారో లేదో, సో చాలా సిచ్యువేషన్స్ ఉంటాయి. సో చాలా డిఫికల్టీస్ ఉంటాయి అక్కడ. సో కానీ ఆర్బీఐ దగ్గర ఉంటే సో మనం ఎప్పుడు కావాలంటే ఇట్స్ సేఫ్ అన్నమాట, మనీ అంతా సేఫ్. సో అలా మనం మన దగ్గర ఎక్కువ అమౌంట్ ఉంటే బ్యాంక్లో, అప్పుడు మనం ఆర్బీఐ దగ్గర రిజర్వ్ చేసుకుంటే, సో దిస్ వాట్ నథింగ్ బట్ రిజర్వ్ రిపో రేట్స్. మన దగ్గర బ్యాంక్లో మనీ లేక ఆర్బీఐ దగ్గర నుంచి మనం లెండ్ చేసుకుంటే అది రిపో రేట్స్. వాట్ ద వెరీ ఇంపార్టెంట్ థింగ్ యూ హ్యావ్ టు రిమెంబర్ ఇన్ డిటర్మైనింగ్ ఇంట్రెస్ట్ రేట్ ట్రెండ్స్ ద రిపో అండ్ రివర్స్ రిపో రేట్స్ ఆర్ బికమింగ్ ఇంపార్టెంట్. వెరీ ఇంపార్టెంట్ థింగ్ యూ హ్యావ్ టు రిమెంబర్ దట్ రిపో అండ్ రివర్స్ రిపో రేట్స్. రిపో మీన్స్ సేల్ అండ్ రీపర్చేజ్ అగ్రిమెంట్, ఓకే. అండ్ రిపో ఈజ్ ఎ స్వాప్ డీల్ ఇన్వాల్వింగ్ ద ఇమీడియట్ సేల్ ఆఫ్ సెక్యూరిటీస్ and simultaneous purchase of those securities at a future date. అలాగే at a predetermined, అంటే ఇవి ఏవైతే ఉన్నాయో షార్ట్ టర్మ్ లోన్స్ అనమాట. షార్ట్ టర్మ్ ఇప్పుడు ఆర్బీఐ దగ్గర నుంచి మనీ లేకపోతే బ్యాంక్లో ఈ బ్యాంక్ తీసుకుంటుంది, సో దానికి ఇంట్రెస్ట్ ఛార్జ్ చేస్తుంది, దాన్ని వెంటనే పే చేయాలి. అండ్ ఆఫ్టర్ దట్ ఈ బ్యాంక్లో ఎక్కువ మనీ ఉంటే ఆర్బీఐ దగ్గర రిజర్వ్ చేసుకుంటుంది. ఆ రిజర్వ్ చేసుకున్నప్పుడు మళ్ళీ వెంటనే ఎప్పుడు కావాలంటే ఆఫ్టర్ నెక్స్ట్ డే తీసుకోవాలనుకుంటే నెక్స్ట్ డే తీసుకోవచ్చు. అండ్ దిస్ ఆల్సో షార్ట్ టర్మ్, అండ్ ఆర్బీఐ దానికి ఇంట్రెస్ట్ పేమెంట్ చేస్తుంది. దిస్ వాల్ ఆట్ షార్ట్ టర్మ్. అండ్ రిపో ఇస్ ఎ స్వాప్ డీల్ ఇన్వాల్వ్ ద ఇమీడియట్ సేల్ ఆఫ్ సెక్యూరిటీస్ అండ్ సైమల్టేనియస్ పర్చేస్ ఆఫ్ దోస్ సెక్యూరిటీస్ ఎట్ ఎ ఫ్యూచర్ డేట్ ఎట్ ఎ ప్రీ డిటర్మైన్ ప్రైస్. ముందుగానే నిర్ణయించిన ప్రైస్తో జరుగుతుంది. అండ్ రిపో రేట్ హెల్ప్స్ కమర్షియల్ బ్యాంక్స్ టు ఎక్వైర్ ఫండ్స్ ఫ్రమ్ ఆర్బీఐ. రిపో రేట్ ఏం చేస్తుంది, హెల్ప్స్ కమర్షియల్ బ్యాంక్స్. ఎవరు హెల్ప్ చేస్తున్నారు? ఆర్బీఐ వాజ్ హెల్పింగ్ టు దట్ కమర్షియల్ బ్యాంక్స్ టు ఎక్వైర్ ఫండ్స్ అండ్ సెల్లింగ్ సెక్యూరిటీస్ అండ్ ఆల్సో అగ్రీయింగ్ టు రీపర్చేస్ ఎట్ ఎ లేట్
later date. This is what the important thing you have to remember. And reserve repo rate is the rate that banks get from RBI from parking the short-term excess funds with RBI. So we already discussed that bank lo ekku money unte appudu manam amount ni reserve bank of India central bank lo manam reserve chesukunte so and bank e manki interest pay chestundi. So ila cheyadam valla manki interest vastundi and it's safe anamata. So this was the important thing you have to remember. This was nothing but reverse repo rate is a rate that bank reverse repo rate is fixed by that RBI central government that bank gets from RBI for parking their short-term excess funds with RBI. Repo and reverse repo operations are used by RBI in its liquidity adjustments facility. ఎందుకు ఈ అడ్జస్ట్మెంట్స్, ఎందుకు ఈ క్రెడిట్ కంట్రోల్, ఎందుకు ఈ రిపో రివర్స్ రిపో చేస్తున్నామంటే ఫర్ ద ఇన్ ఇట్స్ లిక్విడిటీ అడ్జస్ట్మెంట్ ఫెసిలిటీస్ వీఆర్ అడ్జస్టింగ్ దట్. ఎప్పుడైతే మన దగ్గర ఎక్కువ మనీ ఉంటే బ్యాంక్లో ఎక్కువ మనీ ఉంటే మనం రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా సెంట్రల్ బ్యాంక్లో మనం స్టోర్ చేసుకుంటున్నాం, రిజర్వ్ చేసుకుంటున్నాం. అండ్ మన దగ్గర లేకపోతే సో ఆర్బీఐ మనకి లెండ్ చేస్తుంది మనీ అండ్ అప్పుడు మనం ఇంట్రెస్ట్ పే చేయాలి అండ్ ఆర్బీఐ ఛార్జ్ సమ్ ఇంట్రెస్ట్ and that interest was decided by that central bank only. And the RBI contracts credit by increasing the repo and reverse repo rates, and by decreasing them it expands credits. So sometimes it increases and sometimes it decreases. It expands credits. And repo rate was 6.75 in March 2011. March 2011 lo repo rate ela undi ante 6.75% undi. ఇప్పుడు బ్యాంక్లో మనీ లేకపోతే ఆర్బీఐ ఇస్తుంది కదా ఆ అమౌంట్. ఇప్పుడు సపోజ్ 10 lakhs కావాలి అని చెప్పేసి బ్యాంక్ ఆర్బీఐకి అడిగింది. సో అప్పుడు ఆ 10 lakhs తీసుకుని ఇంట్రెస్ట్ రేట్ ఎంత అంటే 6.75% ఇంట్రెస్ట్ రేట్ అనేది బ్యాంక్ పే చేయాల్సి ఉంటుంది. దిస్ వాట్ ఇంపార్టెంట్ థింగ్. అండ్ రివర్స్ రిపో రేట్ వాజ్ 5.75%. ఇక్కడ బ్యాంక్ అనేది తక్కువ ఇంట్రెస్ట్ రేట్ పే చేస్తుంది. మన దగ్గర ఎక్కువ అమౌంట్ ఉంది బ్యాంక్లో. బ్యాంక్లో ఎక్కువ అమౌంట్ ఉంటే మనం ఏం చేసామంటే రిజర్వ్ బ్యాంక్లో రిజర్వ్ చేసుకున్నాం. అప్పుడు బ్యాంక్ మనకి ఇంట్రెస్ట్ పే చేస్తుంది. ఎంత ఇంట్రెస్ట్ పే చేస్తుంది అంటే ఇప్పుడు మనం 10 lakhs అనేది మనం రిజర్వ్ చేసుకున్నాం అంటే బ్యాంక్లో అప్పుడు 5.75% అనేది దానిలో పే చేస్తుంది. ఆర్బీఐ సెంట్రల్ బ్యాంక్ పే చేస్తుంది ఫర్ ద సేమ్ పీరియడ్. దిస్ వాజ్ ది ఇంపార్టెంట్ థింగ్ యూ హ్యావ్ టు రిమెంబర్. అండ్ ఆన్ May 2011 ఆర్బీఐ అనౌన్స్డ్ మానిటరీ పాలసీ ఫర్ 2011-12 టు రెడ్యూస్ ఇన్ఫ్లేషన్. ఎందుకు టు రెడ్యూస్ దట్ ఇన్ఫ్లేషన్? ఇట్స్ హైక్ రిపోర్ట్ రేట్ టు 7.25%కి రెడ్యూస్ చేసింది. అండ్ రివర్స్ రిపో వచ్చే 6.25% ఉంది ఆన్ 3/5/2013. నౌ వీఆర్ డిస్కసింగ్ అబౌట్ ఎమర్జింగ్ ట్రెండ్స్ ఇన్ బ్యాంకింగ్. వాట్ ఆర్ దట్ ఎమర్జింగ్ ట్రెండ్స్ ఇన్ బ్యాంకింగ్? నౌ వీఆర్ డిస్కసింగ్ దిస్ టాపిక్. త్వరగా అంటే బ్యాంకింగ్ ట్రాన్సాక్షన్స్ అయిపోయేలా అలాగే ఏవైతే ట్రెండ్స్ ఏమైతే ఉన్నాయో సో దట్స్ వాట్ we are discussing now this important topic. In 1990s Indian banking sector saw a great emphasis on the replacement of technology. Eppudu chusamante ee technology emerging twaraga manam ee trend flow ni chudochi trends in banking in 1990s lo chusam. And with the new innovations bank began to use these new technologies to provide better and quick services to the customers at a great speed. ఈ ఎమర్జింగ్ ట్రెండ్స్ ఇన్ బ్యాంకింగ్లో సో ఏదైతే ఏ ట్రాన్సాక్షన్స్ అయినా కానీ ఇప్పుడు సపోజ్ మనం ఏదైనా పర్చేస్ చేయాలన్నా కానీ ఇప్పుడు అమెజాన్ ఫ్లిప్కార్ట్ ఇవి చాలా ఉన్నాయి. సో ఇవన్నీ మనం బ్యాంకింగ్ క్విక్గా మనం ట్రాన్సాక్షన్స్ చేయగలుగుతున్నాం. బెటర్ అండ్ క్విక్ సర్వీసెస్ టు ద కస్టమర్స్ ఎట్ ఏ గ్రేట్ స్పీడ్. త్వరగా మనకు అయిపోతుంది. సో ఏం చేయాలన్నా కానీ సో హియర్ వాట్ ఈస్ దట్ ఎమర్జింగ్ ట్రెండ్స్ ఇన్ బ్యాంకింగ్ ఏమేమి ఉన్నాయో దట్స్ వాట్ వీఆర్ డిస్కసింగ్. అండ్ సమ్ ఆఫ్ ది ఇన్నోవేషన్స్ టెక్నిక్స్ ఇంట్రడ్యూస్డ్ ఇన్ ఇండియన్ బ్యాంకింగ్ సెక్టర్ ఇన్ పోస్ట్ రిఫార్మ్ ఎరా ఆర్ యాజ్ ఫాలోస్. వాట్ ఆర్ ద పోస్ట్ రిఫార్మ్ ఎరాస్? వాట్ ఆర్ దట్ ఇన్నోవేషన్స్ అండ్ వాట్ ఆర్ ద టెక్నిక్స్ వాజ్ ఇంట్రడ్యూస్డ్ ఇన్ ఇండియన్ బ్యాంకింగ్? ఫస్ట్ వన్ ఈజ్ ఈ బ్యాంకింగ్. యూ ఆల్రెడీ నోస్ ఈ బ్యాంకింగ్ ఎలక్ట్రానిక్ బ్యాంకింగ్ ఫుల్ ఫామ్ ఈ ఫర్ ఎలక్ట్రానిక్ బ్యాంకింగ్. ఎలక్ట్రానిక్ బ్యాంకింగ్ ఇన్వాల్వ్స్ ఇన్ఫర్మేషన్ టెక్నాలజీ బేస్డ్ బ్యాంకింగ్.
it's a information technology, it gives information. Under this IT system, the banking services are delivered by way of the computer control system. The system does involves direct interface with the customers. The systems involves interface. So, my phones will use coach and direct and laptops we are seeing, and we are gaining that information behind the technology. The customers do not have to visit the bank's premises. Bank's premises ki akkadikelli transactions anni cheyalsina avasaram ledhu, akkadikelli visit cheyalsina avasaram ledhu, aa premises ki vellalsina avasaram ledhu. So manu unna chotne manam transactions anni cheskovachu, manam evaithe unnayo banking transactions kani evaina. And advantages of e-banking, what are the advantages of e-banking? And the operating cost per unit services is lower for the banks, and it offers convenience to customers. Enti asal advantages e-banking ante, it convenience to customers, convenience ga untundi customers. So ekko suffer avalsina avasaram ledhu, so aa premises ki vellalsina avasaram ledhu, akkada visit cheyalsina avasaram ledhu. So immediate ga speed ga manam ee transaction kavalanna gaani so చేసుకోవచ్చు. ది ఆపరేషన్ కాస్ట్ పర్ యూనిట్ సర్వీస్ ఈజ్ లోవర్ ఫర్ ద బ్యాంక్స్. ఏదైతే ఆపరేషన్ కాస్ట్ ఉందో సో అది బ్యాంక్లో లోవర్ కాస్ట్ ఉంటుంది, లోవర్ ఫర్ ది బ్యాంక్స్. దర్ ఈజ్ వెరీ లో ఇన్సిడెన్స్ ఆఫ్ ఎర్రర్స్. అండ్ ఇక్కడ మనం బయట ఏదైనా చేయాలంటే సో సమ్టైమ్స్ ఇట్ మేక్ ఎర్రర్స్. ఈ బ్యాంకింగ్లో సో దెర్ ఈజ్ వెరీ లో ఇన్సిడెన్స్ ఆఫ్ ఎర్రర్స్. So this was an important thing, and it offers convenience to customers as they are not required to go to the bank premises and no need to visit that premises. And these are the advantages of e-banking. And the customer can obtain funds at any time from ATM machine. So amount eppudu kavalante appudu ATM machine daggara nunchi teesukochu. And this was an important benefit. The credit cards and debit cards enables the customers to obtain discounts from retail outlets. There's a credit cards and debit cards, and the customer can easily transfer the funds from one place to another place electronically. So mana amount ni manam easy ga transfer chesukochu oka place nunchi inkoka place ki. And what are the popular services covered under e-banking? Popular services enti e-banking lo, first one is automated teller machine. Automated teller machine means ATM. We all are using that ATM, and credit cards and debit cards and smart cards. These are the very popular services covered under e-banking. And fifth one, this electronic funds transfer system and mobile banking and internet banking and tele banking, home banking and DMAT facility also is there, and check transaction payment system. These are the popular services covered under e-banking. And first we are discussing that about automated teller machine. So what are the benefits behind this automated teller machine? That's we are discussing now. An ATM is a computerized telecommunication device. ATM is a computerized telecommunication device which provides the customers, it provides to customers to access to financial transactions in public places, ATMs. So I break it up. And prati 1 kilometer ki, so there is a ATMs here ikkadaina gani. And to access to financial transactions in public place without human intervention, it enables the customers to perform several banking operations such as withdrawing of cash, request mini statement, etc. And now is there depositing machines also. And ATM provides 24-hour service, and it provides 24-hour service. And manu eppudaina manam cash withdraw chesukochu, cash deposit chesukochu. And ATMs provide services round the clock. The customer can withdraw cash up to a certain limit during any time of the day or night. There is no limit. The customer can withdraw cash, enta withdraw chesukovali is a certain limit during any time of the day or night. The certain limit for that withdrawing. ATM gives convenience to banks customers. ATM provides convenience to customers. These are the important thing and advantages and benefits and credit for the customers by ATMs. Automatic teller machine. What is the full form? What stands ATM? Automatic teller machine. Nowadays ATMs are located at convenient places.
we know that. ATMs are located at convenient places such as at the airports, railway stations, etc. Not necessary at the bank's premises. Manam bank degariki vellalsina avasaram ledhu. So ekkada kavalante, so is there convenient airports lo untundi, railway stations lo untundi. So is it convenient to our, to customers, to us? ATM reduces the work load of bank staff. So ATMs enti ippudu bank elthe, so ento mandi elli withdraw cheskovali anukunta, deposit cheskovali anukunta. So ee customers andaru akkadiki elthe, so it's make very hard for staff. So ippudu ATMs vachesaka, so it reduce that work. ATMs reduce the work load of bank staffs. ATMs reduce the work pressure on bank staff. Edaithe pressure undo, so inta mandiki transactions cheyali ante, so it's not done by that whole the staff. So ippudu ATMs vachesaka, so there is no work load and there is no work pressure for that staff people, and avoided queues in bank premises. What's queues in bank premises? ATM provides service without any error in ATM. It provides service without any error. There is no error and it gives correct. It provides truth and correct. And ATMs provide service without error. It gives service without error, and the customer can obtain exact amount. There is no human error as far as ATMs are concerned. And there is no human error as far as ATMs are concerned. ATMs is very beneficial for travelers. The travelers ki travel chese vaaliki idi chaala upayogam, chaala benefit untundi, chaala needy untundi. ATMs are of great help to travelers. Then you do not carry large amount of cash with them. So vaalla ekku amount vaalla chetto vaalla teeskellakapothe, so there are ATMs in every place. So వాళ్ళకి చాలా బెనిఫిట్ అండ్ వాళ్ళకి చాలా నీడీ ఏటీఎమ్స్ అనేవి. అండ్ ఏటీఎమ్స్ మే గివ్ కస్టమర్ న్యూ కరెన్సీ నోట్స్. ఏటీఎమ్స్ కొత్త కరెన్సీ నోట్స్ ఇస్తుంది, అండ్ ద కస్టమర్ ఆల్సో గెట్స్ బ్రాండ్ న్యూ కరెన్సీ నోట్స్ ఫ్రమ్ ఏటీఎమ్స్. ఇన్ అదర్ వర్డ్స్, కస్టమర్స్ డూ నాట్ గెట్ సాయిల్డ్ నోట్స్ ఫ్రమ్ ఏటీఎమ్స్. సో అలాగే స్పాయిల్డ్ నోట్స్ ఏం రావు ఏటీఎమ్స్లో. దిస్ వాట్ ది ఇంపార్టెంట్ థింగ్, దిస్ వాట్ ది వెరీ బెనిఫిట్ for us. And ATM provides privacy in banking transactions. Most of all, ATMs provide privacy in banking transactions of the customers. It provides privacy in banking transactions and all, and ATM provides privacy in banking transactions of the customers. This was the important thing. Today we discussed that ATM, what are the benefits of, what are the credit control of these ATMs, automatic teller machine. And today we discussed that what is a bank rate, what is SLR, what is CRR, and what is reverse repo rate. These are very important things you have to remember for your exams, for your knowledge. And the most important methods and tools of RBI for controlling credit for banking is CRR and SLR, the very important points. So our cash reserve anedi bank lo reserve bank lo reserve cheskokapothe, so banks never nammaru. So that's aa namakanni kolipotharu. So customers evaru, public evaru nammaru anamata banks ni. So eppudaithe aa bank lo cash ni reserve cheskuntunaro, CRR alage SLR. CRR anedi only cash matrame reserve cheskuntaru, alage SLR ante statutory liquidity ratio. So ఇది 25 నుంచి 40 వరకు ఉంటుంది, 23 నుంచి 40 వరకు ఉంటుంది. సో ఈ రేషియో అనేది, ఈ టూ రేషియోస్ ఎవరు డిసైడ్ చేస్తారంటే ఆర్బీఐ విల్ డిసైడ్ దీస్ రేషియోస్ బోత్. సో టూ అనేది చాలా ఇంపార్టెంట్, దీస్ సిఆర్ఆర్ అండ్ ఎస్ఎల్ఆర్, క్యాష్ రిజర్వ్ రేషియో అండ్ యాజ్ వెల్ ఆస్ స్టాటరీ లిక్విడిటీ రేషియో. అండ్ సిఆర్ఆర్ అనేది ఎక్కువ అమౌంట్ ఉందని, సిఆర్ఆర్ రేషియో ఎక్కువ ఉందనుకోండి, అప్పుడు లోన్స్ అండ్ అడ్వాన్సెస్ అనేది తగ్గిపోతాయి. సో అలాగే సిఆర్ఆర్ తక్కువ ఉందంటే లోన్స్ అండ్ అడ్వాన్సెస్ ఎక్కువ ఉంటాయి. దిస్ వాట్ ఇంపార్టెంట్ థింగ్ హ్యావ్ టు రిమెంబర్. అండ్ టోటల్ సిఆర్ఆర్ అనేది ఓన్లీ క్యాష్లో ఉంటుంది, అండ్ ఎస్ఎల్ఆర్ వచ్చేసి ఫిక్స్డ్ అసెట్స్, గోల్డ్, అలాగే క్యాష్, అలాగే ఇంకా సెక్యూరిటీస్, ఇవన్నీ మనం రిజర్వ్ చేసుకోవచ్చు. కానీ సిఆర్ఆర్ వచ్చేసి ఓన్లీ క్యాష్ రిజర్వ్, ఇన్ నేమ్ ఆల్సో ఇన్ నేమ్ పేర్లోనే ఉంది, క్యాష్ రిజర్వ్ రేషియో అనేది. ఓన్లీ మనం క్యాష్ మాత్రం రిజర్వ్ చేస్తున్నాం. ఇక్కడ స్టాట్యుటరీ రిజర్వ్, స్టాట్యుటరీ లిక్విడిటీ రేషియో, ఇక్కడ మనం ఫిక్స్డ్ అసెట్స్ యాజ్ వెల్ యాజ్ క్యాష్, గోల్డ్, ఇవన్నీ మనం రిజర్వ్ చేసుకున్నాము. అండ్ వీఆర్ అలాగే మనం రిపో
రిపో రేట్ గురించి, అలాగే రివర్స్ రిపో రేట్ గురించి మనం డిస్కస్ చేసుకున్నాము. మన దగ్గర బ్యాంక్లో మనీ లేకపోతే అప్పుడు ఆర్బీఐ ఇస్తుంది, దట్స్ వాట్ రిపో రేట్. అండ్ బ్యాంక్ మనకి మనీ ఇస్తుంది కాబట్టి ఇంట్రెస్ట్ మన దగ్గర ఛార్జ్ చేస్తుంది, దట్ ఆ రేట్ అనేది రిపో రేట్. అండ్ మన దగ్గర బ్యాంక్లో ఎక్కువ అమౌంట్ ఉన్నప్పుడు, మన బ్యాంక్లో ఎక్కువ మనీ ఉన్నప్పుడు, సో అప్పుడు మనం ఆర్బీఐలో రిజర్వ్ చేసుకుంటాము, ఆర్బీఐకి ఇస్తాము ఆ అమౌంట్. అప్పుడు ఆర్బీఐ మనకి ఇంట్రెస్ట్ పే చేస్తుంది, అదే రివర్స్ రిపో రేట్. అండ్ ద బోత్ రేట్స్ వర్ డిసైడెడ్ బట్ దట్ ఆర్బీఐ ఓన్లీ, ది సెంట్రల్ గవర్నమెంట్. అండ్ అలాగే ఇప్పుడు మనం బయట లోన్స్ ఇచ్చుకుంటే మనకి ఎక్కువ రేట్ ఇంట్రెస్ట్ వస్తుంది, కానీ ఆర్బీఐ తక్కువ రేట్ ఇంట్రెస్ట్ వస్తుంది. కానీ ఇట్స్ వాజ్ ఆర్బీఐ వాజ్ సేఫ్. అండ్ ఆర్బీఐ సెంట్రల్ బ్యాంక్లో మనం రిజర్వ్ చేసుకుంటామని అది సేఫ్, మనం ఎప్పుడు కావాలంటే అప్పుడు తీసుకోవచ్చు, నెక్స్ట్ డే మనకు కావాలంటే మనం నెక్స్ట్ డే తీసుకోవచ్చు. కానీ లోన్స్ మనకి ఎప్పుడు కావాలంటే అప్పుడు రావు, అండ్ వాళ్ళు పే చేస్తేనే వస్తాయి. సో ఇట్స్ వాజ్ వెరీ ఇంపార్టెంట్ థింగ్, ఐ హ్యావ్ టు రిమెంబర్ దిస్. టుడే వి డిస్కస్ వెరీ మోస్ట్ ఇంపార్టెంట్ టాపిక్స్ ఇన్ యువర్ లైఫ్, వాట్ ఆర్ ద బెనిఫిట్స్ ఆఫ్ ఈ బ్యాంకింగ్, అండ్ వాట్ ఆర్ ద టెక్నిక్స్ అండ్ ఇన్నోవేషన్స్ అండ్ టెక్నాలజీస్ ఆర్ దేర్. అండ్ టుడే వి డిస్కస్ దట్ ఏటీఎం, వాట్ ఆర్ ద అడ్వాంటేజెస్ అండ్ వాట్ ఆర్ ద బెనిఫిట్స్ ఆఫ్ ఏటీఎమ్స్. అండ్ దిస్ వాజ్ వెరీ ఇంపార్టెంట్ టూల్స్ బిహైండ్ దట్ బ్యాంకింగ్. అండ్ టుమారో వి డిస్కస్ దట్ వాట్ ఆర్ రిమైనింగ్ టాపిక్స్ ఆఫ్ ఈ బ్యాంకింగ్. అండ్ థ్యాంక్ యూ, హ్యావ్ ఎ నైస్ డే.